এরশাদ ফরমার, হনো উগ্গা মানুষ যদি উগ্গা মুসলমান ভাই মারা গিয়ে দে হবর করিয়ে দে অয়, ইয়া তো হবর করিবাল্লা ডাকিলে উতারে নেগইছে না আইক্কে যাইতাম। হঅর দে আছে না নাই? হনো উগ্গা মুসলমান ভাই মারা গিয়ে, আর উগ্গা ভাইয়েরে কি করিবাল্লা ডাইক্কে দে? হনো উগ্গা ভাই যদি আর উগ্গা মুসলিম ভাইয়র হবর করিয়ে দে অয়, আল্লাহ ইবাল্লা বলে বেহেস্তর ভিতরে উগ্গা হবর করে। হবর করতে রাজি আছন না? যারা ফারন এব্বেরে, ন ফারিলে কুরুক দে অভ্যাস তো কুরুক, এক্কা যাইয়েরে সহায় অইতে অইলে গরিবেন তো। হনো উগ্গা মানুষ, অ ভাইয়ল, হবর করিলে ভাইয়ল উনন, উনন। উগ্গা মুসলমানর হবর করিলে বলে, অ ভাই, অনল্লা আল্লাহ বেহেস্তর ভিতরে উগ্গা হবর করিবো। ومن غسل ميتا, হনো উগ্গা মুসলমানে যদি আর উগ্গা মুসলমানরে গোসল দিয়ে দে অয়, মারা যাওয়ার ফরে, অ ভাই তুই কেন আঁরারে ফেলাই গেলি গই? আঁই তোরে এক্কা গোসল গরাই দি। সুন্নত মোতাবেক যদি হনো মাইয়াফোয়া আর উগ্গা মহিলারে গোসল গরাইয়ে দে অয়, উগ্গা মুসলমান আর উগ্গা মুসলমানরে যদি গোসল গরাইয়ে দে অয়, যদি গোসল গরাইয়ে দে অয়, خرج من ذنوبه كيوم ولدته أمه, যে আর উগ্গা ভাইয়েরে গোসল গরাই দিয়ে মরণর ফরে, ইতা বলে গুনাত্তুন হন্ডিক্কা বাইর অই গিয়ে জানন না? নিজর মায়ে তারে যেদিন জন্ম দিয়ে দুনিয়াত আইস্যে নিষ্পাপ, গোসল দঅনর হারণে ইতা গুনা ছাড়া অই যাগই। আরো জোরে হঅ না, সুবহানাল্লাহ। হষ্ট ন হনো ভাই? অ ভাইয়ল, শুধু তাই নয়, ومن كفن ميتا, গোসল গরাই দিতা গোসল গরাইয়ে, হবর করিয়ে দিতা হবর করিয়ে। ومن كفن ميتا, হনো উগ্গা মুসলমান যদি আর উগ্গা মুসলমান ভাই মারা গিয়ে দে ইবার গোসল গরাই আইন্যে মতো খাট্টার মাঝে কাফন নান ফরাই দের। অ ভাই তুই কেনে যর গই? তোর ফোয়ারে গত হালিয়ে দোয়ানত বই চা হাইলাম। তুই আঁর আগদি কেনে বাইসা দর বলি হই। কাফন ফরার দে এডে টানি টুনি দের, ইতে হাঁদের। এ কাফন ফরাইয়ে দে বলে হারণে আল্লাহ ইতারে জান্নাতর উগ্গা ড্রেস ফরাইবো। ও আব্দুল কাদের, আব্দুর রহিম, কাফন ফরার দিয়েন দি কেনে কাফন নান টানি টুনি ফরাই দিলি, গোসল গরাই? তোরে আঁই হবরর ভিতর জান্নাতর উগ্গা ড্রেস ফরাই দিয়ুম। হষ্ট ন হনো বাজি? ومن عزى حزينا, হনো উগ্গা মানুষ মারা যাইয়েনে যদি কিয়া যদি কি গরে দে, শোক দিবস ফালন গরিয়ে দে অয়, কি গরিয়ে দে অয়? তাজিয়াদারি হদিন গরে দে বা? 3 দিন। শোক দিবস হদিন? 3 দিন। হানা ফিনা আছে না ঘরত? হনো অনুষ্ঠান সভা সেমিনার নাই। 3 দিন শোক দিবস ফালন গরিয়ে, আল্লাহ মানুষ ইবারে তাকওয়ার লেবাস ফরাই দিবো। তাকওয়ার লেবাস মানে আল্লাহর ডরর লেবাস, ইতার থাকে আল্লাহর ডর সৃষ্টি অইবো দে। সুবহানাল্লাহ। অ ভাইয়ল, আঁর নবীর তো মুসাল্লাত দে। ইমাম আল্লামা তাবরানি আল মুজাম আল আওসাত এ হাদিস নকল গরি গিয়ন। سئل رسول الله صلى الله عليه وسلم, আঁর নবীত্তু ফুসার গরি গিয়ে দে, নবী, হন জিনিসে মানুষ বেশি জান্নাতত যাইবো? হন জিনিসে মাইনষে বেশি বেহেস্তত? আঁর নবী উত্তর দিয়ে দে, দুইয়ান জিনিসে বেহেস্তত যাইবো। এক্কান অইলদে তাকওয়াল্লাহ, আল্লাহর ডর। কার ডর? আল্লাহর ডর। আজিয়া খোদার ডর নাই দে তাল্লাই আঁরা সুদ হইলেও হাইর, ঘুষ হইলেও হাইর, সীমা ঠেলিলেও ঠেলির, ঠিক কিনা মাতো না? এতিমর হক হইলেও হাইর, রাস্তার হক হইলেও হাইর, মসজিদর হক হইলেও হাইর। ভাইঅল বন্ধুঅল, ফরর হক যদি নিজে মাফ ন গইল্লে, আল্লাহ মাফ গইত্তো ন। ঠিক কিনা মাতো না? কিল্লা ভাই, যে বউরি বলে নাহক হাইয়েনে বড় অইয়ে, যে বউরি বলে হারামর মাল দিয়েনে আরাম গরিগে ডঁর অইয়ে বউরি, এ বউরি বেহেস্তত ঢুইকতো ন। হালাল হাইবেন না? ওই ন মাতো দে, ডলার ফল্লা হালাল হাইবেন না? আল্লাহ কবুল গরক, আমিন হঅ না। এতল্লা হনো অলিয়লে বায়াত গরাইলে ফইল্যা কি হঅ দে? হালাল খাও। كلوا من الطيبات। আল্লাহ হঅ দে হালাল খা, واعملوا صالحا। হালাল খাইয়েনে তই নেকি হাম গর, আমল গর, নামাজ ফর, রোজা রাখ। ফতি সইজদা আঁই আল্লাহ কবুল গইজ্জুম। এতল্লা তো অলিয়লে হালাল ন ফাদে, ফুগদ্দি ফাআরত আম পাতা খাই জীবন হারাই ফেলাইয়ে। আম পাতা হাইয়ুম, গাছর গুলা হাইয়েনে ফাআরর মাথাত, ঝরর ফানি হাইয়েনে মুনিব, গাছতলাত তুরা এবাদত গরিয়ুম, তো ফরর হক ন হাইয়ুম, হারাম জিনিস খাইতাম ন। আল্লাহ রে, তুই আঁর সইজদা কবুল গর। এতল্লা আগর অলিয়লে ফাআর গইলতো দে, গাছফালার ফাতা খাইয়েনে, আম ফাতার নানি ফুয়াই যাইতই, শেখ ফরিদুদ্দিন আত্তারর মতো অলিয়ল, ঠিক কিনা মাতো না? ফাআরে ফাআরে জীবন হারাই ফেলাইয়ে, ফাতা খাইয়েনে খোদারে সইজদা গরিয়ে দে, তোর না হং নাই। ঠিক কিনা মাতো না? মনত কষ্ট আনন না হনো বাজি? কি হইতো চাইলাম? কি বুঝাইতো চাইলাম? যে হউয়ান জিনিস, আঁর নবীত্তু ফুছা লদ্দে, নবী হন জিনিসে বেহেস্তত যাইবো বেশি? এক্কান অইলদে হার ডর? যাত্তুন আল্লার ডর আছে, ইতে সীমা ঠেলিত ফারিবো না। ফাইত্তো ন, হক কাইট্টো ন ফরর। অ ভাইয়ল, অ নবী হদ্দে আরেক্কান কি? আরেক্কান হদ্দে আঁর নবী خلق حسن, উত্তম চরিত্র। যে মাইয়াফুয়া যুবক যুবতীর চরিত্র ভালা, এ চরিত্রর গুণে মাইয়াফুয়া মরুত্তে বেহেস্তত যাইবো।